శ్రీ గురుభ్యో నమః. శాలిగ్రామ స్తోత్రము. అస్య శ్రీ శాలిగ్రామ స్తోత్ర మంత్రస్య శ్రీ భగవాన్ ఋషిః శ్రీ నారాయణో దేవత అనుష్టుప్ ఛందః శ్రీ శాలిగ్రామ స్తోత్ర మంత్ర జపే వినియోగః. యుధిష్ఠిర ఉవాచ. శ్రీదేవదేవదేవేశ దేవతార్చనముత్తమం తత్సర్వం శ్రోతుమిచ్ఛామి బ్రూహి మే పురుషోత్తమ. శ్రీభగవానువాచ. గండక్యాంచోత్తరే తీరే గిరిరాజస్య దక్షిణే దశయోజన విస్తీర్ణ మహాక్షేత్రవసుంధర శాలిగ్రామో భవేద్దేవో దేవీ ద్వారావతీ భవేత్ ఉభయోః సంగమో యత్ర ముక్తిస్తత్ర న సంశయః. శాలిగ్రామశిలా యత్ర యత్ర ద్వారావతీ శిలా ఉభయోః సంగమో యత్ర ముక్తిస్తత్ర న సంశయః. ఆజన్మకృత పాపానాం ప్రాయశ్చిత్తం యైచ్ఛతి శాలిగ్రామశిలావారి పాపహారి నమోస్తుతే. అకాలమృత్యుహరణం సర్వవ్యాధివినాశనం విష్ణోః పాదోదకం పీత్వా శిరసా ధారయామ్యహం. శంఖమధ్యే స్థితం తోయం భ్రామితం కేశవోపరి అంగలగ్నం మనుష్యాణాం బ్రహ్మహత్యాదికం దహేత్. స్నానోదకం పిబే నిత్యం చక్రాంకితశిలోద్భవం ప్రక్షాళ్య శుద్ధం తత్తోయం బ్రహ్మహత్యాం వ్యపోహతి. అగ్నిష్టోమసహస్రాణి వాజపేయశతాని చ సమ్యక్ ఫలమవాప్నోతి విష్ణోర్నైవేద్యభక్షణాత్. నైవేద్యయుక్తాం తులసీం చ మిశ్రితాం విశేషతః పాదజలేన విష్ణోః యో స్నాతి నిత్యం పురతో మురారేః ప్రాప్నోతి యజ్ఞాయుతకోటిపుణ్యం. ఖండితా స్ఫుటితా భిన్నా వహ్నిదగ్ధా తథైవ చ శాలిగ్రామశిలా యత్ర తత్ర దోషో న విద్యతే. న మంత్రః పూజనం నైవ న తీర్థం న చ భావన న స్తుతిర్నోపచారశ్చ శాలిగ్రామశిలార్చనే. బ్రహ్మహత్యాదికం పాపం మనోవాక్కాయ సంభవం శీఘ్రం నశ్యతి తత్సర్వం శాలిగ్రామశిలార్చనాత్. నానావర్ణమయం చైవ నానాభోగేన వేష్టితం తథా వరప్రసాదేన లక్ష్మీకాంతం వదామ్యహం. నారాయణోద్భవో దేవశ్చక్రమధ్యే చ కర్మణా తథా వరప్రసాదేన లక్ష్మీకాంతం వదామ్యహం. కృష్ణే శిలాతలే యత్ర సూక్ష్మం చక్రం చ దృశ్యతే సౌభాగ్యం సంతతిం ధత్తే సర్వసౌఖ్యం దదాతి చ. వాసుదేవస్య చిహ్నాని దృష్ట్వా పాపైః ప్రముచ్యతే శ్రీధరః సూకరే వామే హరిద్వర్ణస్తు దృశ్యతే. వరాహరూపిణం దేవం కూర్మాంగైరపి చిహ్నితం గోపదం తత్ర దృశ్యేత వారాహం వామనం తథా. పీతవర్ణం తు దేవానాం రక్తవర్ణం భయావహం నారసింహో భవద్దేవో మోక్షదం చ ప్రకీర్తితం. శంఖచక్రగదా కూర్మాః శంఖో యత్ర ప్రదృశ్యతే శంఖవర్ణస్య దేవానాం వామే దేవస్య లక్షణం. దామోదరం తథా స్థూలం మధ్యే చక్రం ప్రతిష్ఠితం పూర్ణద్వారేణ సంకీర్ణా పీతరేఖా చ దృశ్యతే. ఛత్రాకారే భవేద్రాజ్యం వర్తులే చ మహాశ్రియః కపటీ చ మహాదుఃఖం శూలాగ్రే తురణం ధ్రువం. ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनम्। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणम्। वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गळम्। लक्ष्मी नृसिंहदेवानां पृथग्वर्णस्तु दृश्यते। लम्बोष्टे च दरिद्रं स्यात् पिङ्गळे हानिरेव च। लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवम्। पादोदकं च निर्माल्यं मस्तके धारयेत् सदा। विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितम्। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा। शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः। तस्मात् सम्पूजयेद्यत्वा पूजितं चापि सर्वदा। शालिग्रामशिलास्तोत्रं यः पठेश्च द्विजोत्तमः। स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथग्वर्णस्तु दृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्। कोट्यो हि ब्रह्महत्यानामगम्यागम्यकोटयः। ताः सर्वा नाशमायान्ति विष्णोर्नैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनम्। तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। इति श्रीभविष्योत्तरपुराणे गण्डकीशिलामाहात्म्ये श्रीकृष्णयुधिष्ठिरसंवादे शालिग्रामस्तोत्रं सम्पूर्णं शुभम्।